Appíngém kumríksudung, ngokké tato yayo, nanbottu babottu, baboi nanoi, ngokké bíro bírmang, appíngém kumríksudung. Prothomte moi Common Open sokké siloké onusthan sém organize committee dém বহুত ধন্যবাদ জনাব বিচাৰিছো যে ngolukké হ'বলগীয়া future, ngolukké bíro bírmang, ao omang kídísém উৎসাহ উদ্দীপনা দিবৰ কাৰণে। সভাপতি মহোদয়, সকলোকো, মানে, appíng amindém minam lamangkomsin, appíng ধন্যবাদ জনাইছো যে আজিৰ এই অনুষ্ঠানটো আয়োজন কৰাৰ বাবে। Odokké, ngok amin Satyajit Kaman, ngo supak Kerala bolo Indian Institute of Space Science and Technology bolo aerospace engineering ildung. Ngokké supak first year complete kabo. First year-টো হ'ল মানে বহুত general studies, general studies pé dakbo na, supak chemistry, physics, ngolu higher secondary maths, physics, chemistry poril dudak. Édém bulu ngolu poripadak supak first year do. To, first year পিছত যেতিয়া ngolu second year do puyé na, odo ngolukké, যেনিবা মই aerospace engineering কৰি আছো, তো aerospace-ৰ কথা তেতিয়া আহিব। তো first year do কি হয় মানে, ngolu dekko সময় padak, ngolukké porinamdém ngolu আকৌ পঢ়ি থাকো, just এটা technique-টো বেলেগ হয় আৰু পঢ়াৰ technique-টো। তো first year-ত বহুত বস্তু শিকিবলৈ এটা সুযোগ পাওঁ, আমি সময় পাওঁ। যেনিবা মই যেতিয়া কলেজত গ'লো, এতিয়া first year-ত মোৰ পঢ়া বস্তুৱে হয়, তো ইমান বেছি পঢ়াত ইমান time দিবলগীয়া নহয় আৰু, অলপ পঢ়িলে হৈ যায়। তো বেলেগ বহুত বস্তু শিকিবলৈ সময় পাইছিলো। তাৰে মাজত মানে mention কৰিবলগীয়া বস্তুটো হ'ল য়োগা। মই য়োগাৰ বিষয়ে, য়োগা practice কৰা নাছিলো আগতে। যেতিয়া কলেজত গ'লো, মই য়োগা কৰিবলৈ start কৰিলো। তো মই তাত গৈ পিনি শিকা প্ৰথম বস্তু একদম মানে মোৰ জীৱনত সদায় মনত ৰাখিবলগীয়া ngokké mépangsu, turdo takamso mépasupénam agomdé হ'ল য়োগা। বা মই সকলোকে অনুৰোধ কৰিছো যে সকলোৱে এবাৰ চকু মুদি চাওকচোন, সকলোৱে এবাৰ, যদি, specially students, ajjoko amikdém exam gela ami bol সদায় অলপ ধ্যান কৰোঁ। চাওঁ য়োগাই আমাক কি কি শিকায়, আমি কেনেকে feel কৰোঁ য়োগাটো। সকলোৱে এবাৰ চকু মুদি চাওকচোন। Moi bíro bírmang appíngé. সকলোৱে আৰু agom lumapé asopé dungkudo, asopé dungkudo. Fan dokké sound dém tatbekdun, tatkangkudo sékai bí. Agom lunam, amik agom lunam tatbekdun. Fan dokké sound dém tatto, asar sarnam sound dém tatto. Ngolu silo kapil so gíkumsudun, édém méngkangkudo kapil gíkumsudun. Supak appíngé tardo kubosa. Supak ngolukké life to iman hectic হয় ন, যে ngo as a student আৰু, ngokké to dekko kinpanam dudak, ময়ো এজন student, but as a student মই কৈছো আৰু, যে ngolukké life to dekko kinpanam dudak, dekko hectic dak ngolukké life sé. Édé méngkangkíl karon fan তলে যে ঘূৰিলোঁ, fan-ৰ আৱাজটো কেতিয়াবা koyu kap tella lung, fan-ৰ আৱাজ dém sékai tatkangkíl kadulang. Sékosin tatma. Ngolu ইমানে hectic হয়, মানে, édém ipai, édém ipai, édém sékai bí agom ludung, আকৌ organizing committee-ও এতিয়া ভাবি আছে যে এইটো কৰিব লাগিব, সেইটো কৰিব লাগিব। তো য়োগা হ'ল এটা process যোনটো দি ngolu aíké বিষয়ে kinsulaye বা ngolukké kéraso, ngolukké surrounding do আশে পাশে কি চলি আছে, odok বিষয়ে kinlaye. তো এজন ভাল student-ৰ লক্ষ্যটো হ'ল যে bí আশে পাশে কি হৈ আছে সেইবোৰ জানে, মই কি কৰি আছো সেইবোৰ জানে। Ngosin যদি college gímadodo, যেতিয়া manying বন্ধ dungane, odo মানে হুলস্থুল আৰু মোৰ। এই সিফালে সম্বৰ্ধনা, সিফালে সম্বৰ্ধনা, কি কি কৰি আছে। তো মই, মানে মোৰ mind-টোত blank আৰু, কি চলি আছে নিজে বুজিয়ে পোৱা নাই। তাৰপিছত যেতিয়া মই কলেজত গ'লো, তেতিয়া মই বুজি পালো সম্বৰ্ধনাৰ অৰ্থটো কি আছিলে, মোক ইমান সম্বৰ্ধনা কিয় জনোৱা হ'ল, odok অৰ্থ কি দিলে। মই যেতিয়া কলেজত, কি হয়, যেতিয়া মই Madura durangi college bolo, তেতিয়া মই ভাবো যে কি হৈ আছে, কি কৰি আছো, তেতিয়া মোৰ মনত পৰে, অ', Common Open do ngom goglíkgela সম্বৰ্ধনা জনাইছিলে। Ngom gainé tani bitoka émna appíngé lulíkla, édé kídík aipé mainé ngolukké yayo tato nanbotté babbotté dungai. তো সেইটো সম্বৰ্ধনাৰ মানে অৰ্থটোতো ক'লেই জ্যেষ্ঠ বক্তৃতাসকলে, লগতে মানে as a student মানে সম্বৰ্ধনা dé এনেকুৱা ইউজফুল হয় মানে, পিছত যেতিয়া লাইফত আমি হতাশাত ভুগো বা কিবা এটা হয়, odo mane mépangsukuna ne ekta bostu koi rakhe je, o, sombordhona jonai takai, kapil sombordhona jonai takai, o, ngolu aila dugidopé mama sombordhona jonai takai, o, ngolum aibo moine tani dege dung. Ngo atorong kama ase prithibi so, ngolu gyayo tato bulusin dumalang. তো সেইটোৱে আৰু য়োগা মই সদায় ৰাতিপুৱা য়োগা কৰোঁ, আজি ৰাতিপুৱাও কৰি আহিছোঁ। তো মই ভাবোঁ যে সকলো ষ্টুডেণ্টছে কৰিব লাগে যে rokompé ajjoko darap gela méngkangkíl kapé lagidang ngolu, silo okkomíyén, আজি কি কি পঢ়িম, লাষ্টৰ, কালি কি কি কৰিলোঁ। কালি ৰাতি দেখোন মই বহুত দেৰিলৈকে ফোন চাই থাকিলোঁ, তাৰপিছত মোৰ টোপনিটো পূৰ্ণই নহ'ল। সেইবোৰ ভাবিব লাগে মানে অলপ, ngolukké kérangan so okko solilun. যেনিবা এতিয়া ৰাস্তাত গৈ থাকোঁতে ইয়াত প্লাষ্টিক পেলাই থৈছে, ইমান লেতেৰা হৈ আছে, সেইবোৰো চাব লাগে মানে অলপ চাৰাউণ্ডিঙৰ বিষয়ে চাব লাগে তাক। Odokké পৰিণাম বিষয়ে lukapé gímíloto মই যোৱাবাৰো koman appín kaido luka যে সৎ সংগ বহুত প্ৰয়োজনীয় হয় লাইফত। Ngokké Ramanujan bolokké এটা বহুত বিশেষ কাহিনী হ'ল মোৰ ফ্ৰেণ্ডশ্বিপ। মোৰ লগৰ এজন আছিলে ঋষভ উপাধ্যায়, ডিব্ৰুগড়ৰ হয়। Bí second position patakai, bísin ngok logé porildung bolo. Rishabh mé আৰু কেইজনমান ko dungai. Bulum ríksumayémílo মই যে এনেকুৱা এটা ৰিজাল্ট কৰিব পাৰিম, মই ভাবিব নোৱাৰো মানে। Bulukkésin কিমান এফেক্ট আছে, bulu ainé agomém lubola, সিহঁতৰ লগত মই গৈ ফুৰি ইমান ভাল এটা সংগ পালো। মই ঈশ্বৰ মই ধন্যবাদ জনাওঁ যে ইমান ভাল লগৰ পালো। সেইকাৰণে ভাল লগৰ চবে বিচাৰিব লাগে। ভাল লগৰ এইটো নহয় যে পঢ়াত চোকা, ভাল মানে ভাল লগৰ এজন হয় যোনটো মানে যোনজনৰ পৰা তুমি শিকিব পাৰা, আমি যোনজনৰ পৰা শিকিব পাৰো। তো সেইটোৱে ভাল লগৰ, সদায় ভাল লগৰ, ভাল সৎ সংগৰ লগত থাকিব লাগে। আৰু HS আৰু মেট্ৰিকৰ পিছত যোনটো এণ্ট্ৰেন্স হয়, যেনিবা মেডিকেল, ইঞ্জিনিয়াৰিং হয়, চবে জানেনে কি, যেনিবা মই এতিয়া Indian Institute of Space Science and Technology পঢ়ি আছো বা IIT-ত কোনোবা পঢ়ি আছে, কি পৰীক্ষা দিব লাগে ফাৰ্ষ্টত? জানা নাই? কোনোবা কোৱাচোন। ফাৰ্ষ্টটো হ'ল, টপ এক্সামটো হ'ল JEE, Joint Entrance Examination, আৰু এটা হ'ল CEE। যেনিবা IIT-ত মোৰ যদি পঢ়িব মন আছে বা NIT-ত যদি পঢ়িব মন আছে বা এটা ডাঙৰ কলেজত পঢ়িব মন আছে, এটা ইঞ্জিনিয়াৰিং কলেজত পঢ়িব মন আছে, তেতিয়া দিব লাগিব আমি JEE। এইটো HS-ৰ পিছত, ক্লাছ 12 পাছ কৰাৰ পিছত ডাইৰেক্ট JEE দিয়া হয়। তাৰপিছত আৰু এটা হ'ল যেনিবা এই যোৰহাট ইঞ্জিনিয়াৰিং কলেজ আছে, আছাম ইঞ্জিনিয়াৰিং কলেজ আছে, তাত পঢ়িবলৈ কি দিব লাগে কোনোবা জানা নেকি? CEE বুলি কয় সেইটো। মেডিকেলৰটোতো জানাই নিট হয়। প্লাছ আৰু বহুত, এতিয়া কম্পিটিশ্যন বাঢ়ি আছে, ঠিকে আছে, বহুত কম্পিটিশ্যন বাঢ়ি আছে, কিন্তু অপৰচুনিটিছো আছে। অকল JEE, CEE নাই নহয়, বহুতটা এক্সাম আছে। এতিয়া যদি BSc কৰিব মন আছে, এটা ভাল কলেজত BSc কৰিব মন আছে, CUET দিয়া। CUET-ৰ বিষয়ে জানানে? CUET, আৰ্টছৰ কেইটাই CUET দিয়া, দিল্লী ইউনিভাৰ্চিটিত পঢ়া। আৰু আছে ISAT, এইটো আইজাৰ বুলি এটা ইনষ্টিটিউট আছে, তাতো পঢ়িব পাৰা। সেই আৰু তাত পঢ়িবলৈ পইচা নালাগে। আমি যে দুখীয়া, ময়ো, আমাৰ ঘৰত মোৰ দেউতা জাষ্ট এজন মাষ্টৰ। তাত ইমান বহুত খৰচা থাকে, তো তাত পঢ়িবলৈতো মাষ্টৰৰ দৰমহাটো এনেও নোজোৰে। পইচাই নালাগে মোক, ফ্ৰেংকলি ক'বলৈ গ'লে মই এতিয়া 86,000 মই স্কলাৰশ্বিপ পাইছোঁ, প্লাছ মোৰ admission fees free হয়। তো ভালকে পঢ়িবহে লাগে, চব মানে ফেচিলিটিজ থাকে আৰু। তো মই Koman Appunৰ অৰ্গেনাইজিং কমিটি আৰু জ্যেষ্ঠসকলক অনুৰোধ কৰোঁ যে যোনকেইটা ভাল ছাত্ৰ-ছাত্ৰী আছে, তেখেতসকলৰ নামবোৰ ভালকে লিখি ৰাখি যেতিয়া CEE, JEE বা ISAT যিয়ে হওক, এক্সামৰ যেতিয়া ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হয়, তেখেতসকলক এবাৰ মানে তেওঁলোকক এবাৰ কল কৰি এটলিষ্ট সোধাৰ এটা কাম ষ্টাৰ্ট কৰিব লাগে যে ৰেজিষ্ট্ৰেশ্যন কৰিলা নাই। এণ্ড তেনেকে কৰিলে ভাল হ'ব বুলি ভাবোঁ। ময়ো ক্লাছ 11লৈকে ইমান ভালকে জনা নাছিলোঁ JEE, এনেই শুনিছোঁ আৰু। তো তেনেকুৱা এটা এৱাৰনেছ থাকিব লাগে চব, তেনেকুৱা এটা প্ৰগ্ৰাম থাকিব লাগে। লগতে ngoluk Appun sém aipé ménam aru asin otanla gínamsok bikhoye sin ngo ajjoko luye. Ngo সম্বৰ্ধনা অনুষ্ঠান লাষ্ট টাইম যেতিয়া গৈছো, AASU dokké ika, opéle Guwahati bolo dek ika, ৰামানুজনৰ পৰাও হৈছিলে। To Koman Appun so যেতিয়া ngo সম্বৰ্ধনা অনুষ্ঠানটো gíkane, ইমানে ভাল লাগিলে মানে, aíké ukumdo gíanggela soman nirmana agomko luposunam, ইমানে ভাল লাগে। তো এই ভাল পোৱাটো মানে, অন্তৰৰ পৰা ডেভেলপ কৰি থাকিলে ন, তেতিয়া মানে ৰেচপনচিবিলিটিটো বুজি পায়। Ngokké koman opuné মোৰ পৰা কিমান আশা আছে ন। এতিয়া যেনিবা যদি ভাবিবলৈ যাওঁ, ফিউচাৰত koman opunok কিবা এটা কাম যেনিবা ছাত্ৰ-ছাত্ৰী সম্বৰ্ধনাতে আমি যোগদান কৰিবগৈ লাগিব, আমি ফিউচাৰ হ'ম। তো এটা ভাল পোৱা চবে অন্তৰত ৰাখিব লাগে যে আমি koman opunor মানুহ, আমি আমাৰ ঘৰৰ মানুহ বুলি চবকে ভাবিব লাগে। সেইটোৱে আৰু আজি মই বহুত সুখী যে এনেকুৱা এটা সভাত আকৌ উপস্থিত হ'বলৈ সক্ষম হ'লো। সকলোকে নমস্কাৰ। Silokké ngoluk Silokké all koman opun kébang sok ngolukké airupé porijoné sukané awamang kídídém sombordhona kinam légang ngoluk silok kébang sok tunggapné kébang abu, silokké ngoluk koman opun kébang lok Hajang Lompa lok kébang abu. Ngoluk koman opun kébang sém yeboné, ager iboné, ager ajon kídíng, silokké ngoluk poriné ko kídí sém, ngoluk porinam dé aidung, তাৰ এটা স্বীকৃতি, আনুষ্ঠানিক স্বীকৃতি। Ceremonial felicitation in the English word. Asamiapé ngolu এইটো আনুষ্ঠানিক সম্বৰ্ধনা। That means, noluk porinam dé aidung, nolu ainé ami bagi émna silo স্বীকৃতি দিবৰ কাৰণে। গতিকে nolu ménggabnangka, ngo Arunachal tok মুখ্যমন্ত্ৰী dé léko luka, bí English pé luka, good deeds never go unrewarded. তাৰ মানে, ainé agerém séko gerbom lagi, séko kosto la ager lagi, bí puroskar pama dumaye, puroskar longé mana pairung. Dé silo ngolum kapadung. Déddíko poriné dung, odok arado porijoy ané kosto ané dung, silo ngolum ko berkat, odok ngolum nang nam. Delokké aru agom aku ngolu seliya. Nolum porin ko konang kídíngém ngolu dung. Manying ngoluk aralo, ngoluk bírméko. Professor ko inako, luka আছে mo stage so. সপোন ৰাতি নহয়, দিনতো দেখিবা আকৌ। সপোন ৰাতি নহয়, দিনতো দেখিবা। উজাগৰে সপোন দেখিবা। তাৰ মানে no ভৱিষ্যতে অংক কি হ'ব বিচাৰিছে, কি কৰিব বিচাৰিছে, এই সপোনটো দিনতে দেখিব লাগে আৰু এই সপোনটো বাস্তৱায়িত কৰিবৰ কাৰণে কাম কৰিব লাগে। তেওঁৰে ছাকচেছ হয়, উন্নতি হয় না, তৈকাম লেৰকা। গতিকে, dém lugela ngo, subject dém ngo mépodubo, last of all, nolum ngo ako sumopé lukémílo nangku, Gomukh sé ngoluk koman aralok mouthpiece sé, so bojeko kendapani ami adung, sém porinam ngolu kendadung, kitab porinam abhyas, book reading habit ém nolu develop langka, betten amilok agom tanlangka, aru awe future lo, era sokké, okai ko top level lo gíponna chesta langka. Édém nolum imoto ikamna, koman arang urom posimam donyi polém, appíngém ngokum lukir, ngok luknang lukir dusa. Silokké, ngoluk odo koman opun kébang sokké, sombordhona onusthan sokké dunggéponé ngolukké kébang abu, odokké Gomukh Bhuson lopé gokdénam, ngolukké sangbadik Prafulla Koman, égopun lokké madanna gokdénam minom Migang Dilip Pegu, প্ৰতিষ্ঠাপক সভাপতি Migang Dinesh Koman, odokké ngolukké ménggésunam koman opun ajon, aru silokké kébang sokké ngolukké বিশেষ আকৰ্ষণ সম্বৰ্ধনা জনাই pénam ngolukké koman lokké írpong kérné কৃতী মেধাৱী ছাত্ৰ-ছাত্ৰীসকল. Silo Sé ngoluk kébang ailopé ainé mépoponam agér. Ngolu Kapila sém idun, sé সম্বৰ্ধনা অনুষ্ঠান sém dítak dítak lo kapila dun, nolu appíngé kendak. Sé সম্বৰ্ধনা অনুষ্ঠানৰ এটা মহৎ উদ্দেশ্য আছে। Ngolukké koman régam sokké, koman opélokké kokonang kídíngé, oino opélo অসম তথা ভাৰতবৰ্ষই নহয়, বৰঞ্চ বিশ্বত অধ্যয়ন কৰি নিজকে এজন কৃতী ছাত্ৰ হিচাপে, ছাত্ৰী হিচাপে, মেধাৱী ছাত্ৰ-ছাত্ৰী হিচাপে নিজকে আত্মপ্ৰতিষ্ঠা কৰিবৰ কাৰণে উৎসাহ উদ্দীপনা যোগোৱাৰ কাৰণে আমি এই অনুষ্ঠানটো বছৰি বছৰি পাতোঁ। Patimapé ngolu doladak nana. কিন্তু আজিৰ যুগটো কম্পিটিশ্যনৰ যুগ, অলপ প্ৰতিযোগিতাৰ যুগ। Kokédéng anu layep tatpolang dei. Tatmamílo ngo agom luma. Tatmílo ngo ayep luye. Asin ménsula ngolu এটা interaction এইটো এটা কৰি লওঁ। Ayopé ngolu kékamínsulai doi sém. Ngolu ako Maskong অলপ গ'লা, এনেকুৱা ঠিক এটা সম্বৰ্ধনা অনুষ্ঠান এটা পাইছিলোঁ। এটা অনুষ্ঠান আকৌ এটা বেলেগ ধৰণৰ ব্যতিক্ৰমধৰ্মী অনুষ্ঠান। Odo নিৰ্দিষ্ট বক্তা émla taniyém goglíngma. নিৰ্দিষ্ট বক্তা kídídém nolukké এই ছাত্ৰ-ছাত্ৰীৰ মাজৰ পৰাই আনে। Bulum encourage কৰিবৰ কাৰণে lumodang nana. কিন্তু émpitakkomai ngo নিৰ্দিষ্ট বক্তা হিচাপে nolum lulíktak, ngo agomko জীৱনৰ এটা অভিজ্ঞতা কিছুমান কম আৰু কিছুমান কথা কম। Ngo bojéko luma, lumanggomai ngok lukologom nolu ako ako lupaye. কাৰণ ngok lunam dém pélang nolukké lunamor importance-টো বেছি। কাৰণ nolukké ভৱিষ্যত জীৱন আছে। Ngolu হ'ল অস্তমিত সূৰ্য, তোমালোক হ'ল উদিত সূৰ্য। Nolu donyi sané, lésané nolukké star। উদিত সূৰ্য, আমি অস্তমিত সূৰ্য। Ngolu agerém gerkabo, porikabo, porila sakorim ikabo, retire kabo, ngolu su méjing adobo asa sopé. Nolu এই ভৱিষ্যত প্ৰজন্মক ধৰি ৰাখিব লাগিব তোমালোকে। Émpina sé ছাত্ৰ-ছাত্ৰীৰ বিষয়ে, অধ্যয়নৰ বিষয়ে বহুত কথা আছে। Ngolukké নীতি বচন বহুত আছে, ছাত্ৰাণাং অধ্যয়নং তপঃ émdak. ছাত্ৰৰ আচলতে অধ্যয়নেই তপস্যা। পঢ়াই পঢ়ুৱাই ৰুৱে পাণ, এই তিনিয়ে নিচিন্তান émdak. কাৰণ পঢ়ি থাকিলে বেলেগ যদি nokké attention-টো divert হয়, no যিটো subject matter তাৰ ওপৰৰ পৰা nokké conception-টো clear নহ'ব। No যিটো বিষয়ত attention দিব, অধ্যয়ন কৰিব, একদম no খুব concentrate, মানে ধ্যানমগ্ন হৈ পঢ়িব লাগিব। Odopak no ménggapiya. Édé বিদ্যাধনং সৰ্বধনম প্ৰধানম বুলি কয়। বিদ্যাধনটো যিকোনো সম্পত্তিতকৈ আটাইতকৈ উত্তম সম্পত্তি বুলি কৈছে। বিদ্যানাং সৰ্বস্ব ভূষণম। বিদ্যাই আটাইতকৈ ভূষণ বুলি কৈছে, ভাল ভূষণ। ভূষণ মানে ঐশ্বৰ্য বিভূতি, aéné na, aéné émdak nana. এই বিদ্যাটো কিনি নাপায়। ন ধন টকা পইচাৰে সম্পত্তি কিনিব পাৰে, গাড়ী কিনিব পাৰে, ঘৰ কিনিব পাৰে, কিন্তু nokké বিদ্যাdém কোনো কাঢ়ি নিব নোৱাৰে। সেইকাৰণে আমাৰ ওপৰোক্ত বক্তাই কৈ গৈছিলে, কিতাপ, গ্ৰন্থটো বন্ধু বুলি কৈছে নহয়। ন aimané ajondém jonsutai lingam kitabko jonsulang. এই বন্ধুৱে 1000জন বন্ধুৰ কাম কৰে বুলি কৈছে এখন ভাল কিতাপে। আৰু nolu জীৱনীমূলক প্ৰবন্ধবিলাক, জীৱনীমূলক édém porilang. Jawaharlal নেহৰু, মহাত্মা গান্ধী বা তেনেকে ডাঙৰ ডাঙৰ লিঅ' টলষ্টয়, আইনষ্টাইন, Bulukké এই মহৎ লোকৰ জীৱনীবিলাক পঢ়িলে খুব প্ৰেৰণা পোৱা যায়। জীৱনী গ্ৰন্থ kédém porilang. Nolu kendu pada 5th September, 5 September dém kennang. 5 ছেপ্টেম্বৰটো কি? Teachers' Day, শিক্ষক দিৱস। শিক্ষক দিৱস কিয় পতা হয়? শিক্ষকক সন্মান জনাবৰ কাৰণে। Édém séko lalen botang ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন। এই আমাৰ ভাৰতবৰ্ষৰ দ্বিতীয়জন ৰাষ্ট্ৰপতি আছিলে। Bí এজন নিজে এটা প্ৰাচ্যৰ পণ্ডিত আছিলে। Bí doctor Radhakrishnan bí, bíkké জন্ম তাৰিখটো, 5 ছেপ্টেম্বৰটো হ'ল তেওঁৰ জন্ম তাৰিখ। Édém শিক্ষক দিৱস হিচাপে পাতিবৰ কাৰণে উৎসৰ্গা কৰিলে। ভাৰত চৰকাৰক ক'লে, মোৰ মৃত্যুৰ পিছত ngokké জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰক। কাৰণ শিক্ষকৰ পিছত পিতৃ মাতৃ আৰু শিক্ষক, এই গুৰুজনাক আদৰ সাদৰ কৰিবা। প্ৰকৃত শিক্ষা লাভ কৰিবৰ কাৰণে এখন যদি কিতাপ, এখন কিতাপ nokké হাতত থাকে, যদি alagdo kitab dém bomgela alag akondo যদি no শিক্ষকৰ sogapé mílo, nom কোনো nokké শিক্ষাৰ পৰা কোনো nom বঞ্চিত কৰিব নোৱাৰে। তোমাৰ এটা হাতত কিতাপ থাকিব লাগিব, এখন হাত শিক্ষকক ধৰিব লাগিব। যদি এনে কৰে, তোমাৰ শিক্ষা কোনো কাঢ়ি নিব নোৱাৰে। এই আমাৰ পণ্ডিত প্ৰবৰ, প্ৰাচ্যৰ পণ্ডিত প্ৰবৰ ডক্টৰ ৰাধাকৃষ্ণনে কৈছিলে, "When you cease to learn, your education stop." তাৰ মানে কি? When you cease to learn, your education stop. যদি তুমি ভাবা, ngo kinma, ngo lagimabo, ngo kinnam dém ngo kinkabo. No kinkabo émla mésudomílo nokké শিক্ষা তাতে খতম। শিক্ষাটো বয়সৰ কোনো কথা নাই। মানুহ শৈশৱৰ পৰা একদম বুঢ়াকাললৈকে nokké শিক্ষাটো অন্তহীন। এই মহান বিশ্ব ব্ৰহ্মাণ্ডত ইমান জানিবলগীয়া কথা আছে, ইমান জানিবলগীয়া জ্ঞান আছে, জ্ঞানৰ সঁফুৰা আছে, no এটা খতম কৰিব নোৱাৰি। No যুগ যুগ জনম ল'লেও no এই শিক্ষাটো খতম কৰিব নোৱাৰে। এইকাৰণে ৰাধাকৃষ্ণনে কৈছিলে, "When you cease to learn, your education stop." এইকাৰণে ngo kendakbo, ngo airupé appíngém kendakbo émla mésul duyo. No poritíl dupai. যিমান পঢ়িবা, পৰণৰ পৰা দূৰৰ মাণিক হাততে পোৱা যায়, একদম তাতকৈ টাং টাং মানে। পৰণৰ পৰা দূৰৰ মাণিক হাততে পোৱা যায়। No poripé mílo mote lokké murko dém doksiri dém no agai pasudang émdang nana. এইকাৰণে শিক্ষাটো এটা ইনেভিটেবল, ইম্পৰ্টেণ্ট। শিক্ষাটো লাগে। Supak ngolukké dindolo পঢ়া শুনাটোতো আমাৰ কম্পিটিশ্যন বেছি নাছিলে। Ngoluk dindolo matric pass típéi lagima, under matric মই কিমান সন্মান আছিলে। Matric, under matric dém kendang, under matric মানে matric fail. Matric fail na tani kídí démai ngolu kalapé soduai. Élé tani under matric dei. Under matric élé, under matricটো কিমান আছিলে তাত? Normal pass under matric édé bulu ngoluk dindolo. Ngoluk dindolo matricত first division nolu so gíduman, star পোৱা ল'ৰা ছোৱালী আছে। Nolu star pala gíduman. 75% পাইছা, তাতকৈ 80% পাইছা কোনোবাই, 60%, চব ফাৰ্ষ্ট ডিভিজনে আছে। Ngoluk dindolo first division নালাগে, ছেকেণ্ড ডিভিজনত পাছ কৰিলে বহুত এটা ডাঙৰ কথা আছিলে। কিন্তু যুগ বদলিলে, শিক্ষাৰ কম্পিটিশ্যনটো, প্ৰতিযোগিতাটো বাঢ়িলে, যুগ পৰিৱৰ্তন হ'ল। Supak first division বা ষ্টাৰ পালেও ষ্টাৰৰ সংখ্যা বহুত বেছি হৈ গ'ল। Ngo supak first division patabo, star patabo, ngo kenkabo, porimabo émla duyo. আৰু আগলৈ যাব লাগিব, আৰু ষ্টাডি, আৰু গভীৰ অধ্যয়ন কৰিব লাগিব। Kébang abu dokké takamém pegu punokké kumríksudung. Sa. Kongdar gumín ké ngo Pegu Ao, Dilip Pegu, General Secretary, tatomé kumpasugela ngo silo Koman érasok, ngok tani opínsok, Mising opín sok ngolukké bíro bírmangé koman opín sok koglíklayam, ngo airupé asinangé mépodung, aru sok gíné ngoluk appíng minomém lékoda ngok asiné séngém séglíkdung, aru asiné séngém séglíkdung. Takarémpé unpéné ngoluk koman opín sok méjo mélabla, ménggap garabla, ané abu kídídé ekko kosto migela, ao kídísém poraila, silo komanongé kangkinma, silo Pegungé kangkinma, Medongé kangkinma, Misingé kangkinma, গোটেই অসমবাসী তথা ভাৰতবৰ্ষই চিনি পাব। এনেকুৱা এটা মহান কাৰ্যসূচী আজি কমান opíné lalayam, সেই অনুষ্ঠানটোলৈ আন্তৰিক অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। Dopíné kamamílo, অৰ্থাৎ বুৰঞ্জীয়ে kamamílo, ngolukké কৃষ্টি, সংস্কৃতি, ভাষা, aru ngoluk tato, yayo, babu, bíro bírmang, édé bostu kídídé yokpagyépé émna médak, dok légapé, nolu poriné kokangai daggomsin, koman opín opé ngolukké lupangko, dopíném ngolum lagiruyé, buronjiyém ngolum lagiruyé. Ngolu lalen natoma, nolu lalen payéku. Séko mélen na létakji, buruk lédil ngolu gímín payé. Dok légapé, dopín doyingkoin ngo koman opíném kípalíkdung, jate dopín agerém gergela, tani ao Mising réngam sém, írro émna mépo sakpol jate dulayé. Ngolu ludo, Adi tokké toglagíné, ngolu Misingé, ané ruyi tunggela, potin pokai sunné. Potin pokai sugela, mirém ukumém jengkukgel, mité mirém naduné, ngolu Mising ommangé. Édé Mising ommapé koman sé bíro bírmang, silokké matric aru higher secondary sok, ko kídísé hol ngoluk bhobishyot, komanongké bhobishyot, tani ao sok bhobishyot, অসমৰ ভৱিষ্যত, ভাৰতবৰ্ষৰ ভৱিষ্যত। কাৰণ আজিৰ ছাত্ৰ দেশৰ ভৱিষ্যতৰ সুনাগৰিক émdak, দেশৰ সম্পদ émdak, জাতিৰ গৌৰৱ কঢ়িয়াই আনিব পৰা শক্তি আৰু ক্ষমতা আজি আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ মাজত নিহিত হৈ আছে। আমাৰ সহায়, আমাৰ সহযোগিতা, sékkolok ngolu mayen. Tato bí dung, ísito yayo bí dung, koktobbo, o bíla babu bí kekem kasak do dunggela. Mamo bíla kai bí, donam tínamém, kangkanopé ngolum juganém bidung. Odokké nati puti kídídé, mépo méngamna yirda dola, tuné érangko ngolum lagidak. Édé éradém, gerbopénédé, ibopénédé, nolu émna médak. Ngolu koman opíné, ba oinno opíné ngolu, nolum gerko agerdém, gernapé okkom lagidakji, édémpak ngolu, nolum biladak. So aragiso, silo ngo, বিশেষভাৱে ছাত্ৰ-ছাত্ৰী kídídém lupangko, আমি সম্পদ হ'ব লাগিব, আমি জাতিৰ গৌৰৱ কঢ়িয়াই আনিব লাগিব। এই সম্পদৰ অধিকাৰী আজি বিভিন্নজনে বিভিন্ন ধৰণে প্ৰকাশ কৰিছে বা ক'ব বিচাৰিছে যদিও, ngolu Pegu opín nolokké sémpé lulagdung. Sodiya tokké Duburi bopé, Arunachal tokké Golaghat bopé duné ngolu Mising réngam nopé. No kokoi idaggomsin, tanipé battok. Tani agerém gertok, babu o tato yayo bulum kangkinsutok. যেনেকৈ, ajjaola dudodo, আটাইতকৈ ngok প্ৰিয় মানুহজন babu bíla o bí. দ্বিতীয় প্ৰিয় মানুহজন séko bíné, tato bí yayo bí যেতিয়া míjuyéné, bík আটাইতকৈ প্ৰিয় মানুহজন bík পুত্ৰ নাতি সন্তানসকল। Jodi tato yayo modo jodi ayamamílo, tato yayo mépoyen. Sísang odoro onam ommang kídídém jodi babu yobo jodi okokosin jodi bimamílo, ommang kídí mépoyela, mépoma. Édé méjo mélamnam ager kídídém, ngoluk sé ছাত্ৰ-ছাত্ৰী kídídok প্ৰধান দায়িত্ব আৰু কৰ্তব্য émna ngo médak. Odo arangído, সুদূৰ ভৱিষ্যত nolum উজ্জ্বল কামনা কৰি, sé Assam তথা ভাৰত বৌদি sok éttiko ageré duji. Aríké mijolang, beparé mojolang, sakorié mijolang, doctor pé ballang, engineer pé ballang, bigyani pé ballang, okopé batdaggomsin, tani pé ballang. Aru tani pé batkap kídodo, ngolu sémpé doyingém kído. S cube, nissoy nolu appíngé kindak. Sincerity, sacrifice and self-satisfaction émnam dém ngolu lodém lagidak. Porin mangong émpila Ingraji pédém luto. Dokarang do ngolu akou lagidak. RSP. Regularity, sincerity, aru punctuality. Édé ngolum lagidang lagiman baru? Lagidang. Kapila lagidang? Tani réngamé séko maipé marang? Tato kumrík sudung gadune. Bí mayainé sékai onyo dé mayainé. Silokokké nolu dém méngkinyépé, lukinyépé émna ngolu médak, sékomsin lukinma émna ngolu lukapé gíma. Édé hol ngoluk ছাত্ৰ জীৱনৰ প্ৰথমটো নীতি কথা বা নৈতিক শিক্ষা। যি নৈতিক শিক্ষাৰ আধাৰেৰে ngolu জীৱনটো গঢ়িব পাৰোঁ। Ngo matric koi pass latoka, ngokké jodi স্বভাৱ চৰিত্ৰ আচাৰ ব্যৱহাৰ jodi aimílo, ngok lunam agom dé jodi aimílo, nom méboné tanié, nom kayépé gíboné tanié, sé prithibi sé dekko dung émna ngolu kinna dung. To légapé, ajjo kolo nolu tatkin dupé émna médung. Dok pasot, ngo, oman pun arang sém silo prothomto hubidha pala ngo ludung. Ngolu, takam Pegu opín lokké, sémpiné agom kosin ngolu, réngamém lusar kolul dudak. Je ngolu tani ao Donyi Polo Sedi Melokké ngolu ommangé Misingé. Ngolu Misingé, aru ngolu Mising arado, supak sin ngolukké, bangké bangké lo, sémpé lunam kodung, ngo pagro no sayangé no moyingé no dello émna je lunam agom kídídém, silo tarik sokké ngolu Pegu opín nolukké silo আহ্বান জনাইছো. Ponpotiapé Mising ong émna lulang, sékaipé jodi lukumílo, bím ludannang, ngolu tani ao, Donyi Polo ka Mising ao. Édé ager tarong kídí sin ngolu gerbomdung, aru noluk kolom ngolu বিনম্ৰ সঁহাৰি জনাইছো আৰু আশা ৰাখিছো যাতে এই শব্দটো ngoluk tani সমাজ, Abotani সমাজ, মিচিং সমাজৰ পৰা নাইকিয়া কৰি একতাৰ জৰীৰে এটা বৃহত্তৰ জাতি গঢ়ি ngoluk ommang kídí sém যাতে ngolu kangkanpé mélígla dopé আগুৱাই যোৱাৰ ক্ষেত্ৰত একেলগ হ'ব পাৰো, তাকে ngolu কামনা কৰিছো। Dola, gílatoma, gílamala, ngolukké Koman opín lok Koman abo Srijut Bisweswar Koman bí, bím, bíkké সহধৰ্মিণী, Nobin Koman ké সহধৰ্মিণী শ্ৰীমতী অৰুন্ধতী কমান, bím bidung এখন ফুলাম গামোচা, odokké Dhemaji গৌৰৱ বঁটা আৰু এখনি সম্বৰ্ধনা পত্ৰৰে bím ngolu সম্বৰ্ধনা জনাইছো। Koman opín doi, Odo Koman Opín Kébangৰ উদ্যোগত সম্বৰ্ধনা অনুষ্ঠান, সমাজ সংগঠক, প্ৰশাসনিক বিষয়া, কবি সাহিত্যিক, কমানৰ সুসন্তান, ধেমাজি গৌৰৱ বঁটা প্ৰাপক শ্ৰীযুত নবীন চন্দ্ৰ কমানদেৱলৈ সম্বৰ্ধনা। স্থান জংকী পানৈ উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰাংগণ, মইনাপাৰা, গোগামুখ। দিনাংক 21 জুলাই 2024 চন, দেওবাৰ। শ্ৰদ্ধাভাজন গণ, আপুনি আমাৰ আদৰণীয় ব্যক্তি। জয় জয়তে আমাৰ শ্ৰদ্ধা আৰু আদৰ গ্ৰহণ কৰিব। অপ্ৰাণিন নাম নেহাস্তি ধীৰস্য ব্যৱসায়িনঃ। There is nothing unattainable to the one who has the courage and who works hard. সাহস আৰু কৰ্মশক্তিৰে বলীয়ান ব্যক্তিৰ বাবে অসম্ভৱ বোলা একো কথা নাই। আপোনাৰ জীৱনজোৰা উদ্যম, সাহস আৰু কৰ্মশক্তিয়ে আপোনাক এগৰাকী আদৰ্শ ব্যক্তি হিচাপে সমাজে স্বীকৃতি প্ৰদান কৰিছে। আপোনাৰ সামাজিক কৰ্মৰাজি তথা সাহিত্য চৰ্চাৰ ক্ষেত্ৰখনলৈ লক্ষ্য ৰাখি ধেমাজি গৌৰৱ বঁটাৰে ইতিমধ্যে আপোনাক বিভূষিত কৰিছে। এগৰাকী দায়িত্বশীল প্ৰশাসনিক বিষয়া হৈও সমাজৰ বিভিন্ন ক্ষেত্ৰত আত্মনিয়োগ কৰি সামাজিক ক্ষেত্ৰখনত আপুনি নিজকে সুপ্ৰতিষ্ঠিত কৰিছে। সামাজিক কামত ব্যস্ত থকাৰ উপৰিও সাহিত্য চৰ্চা কৰি এগৰাকী প্ৰতিষ্ঠিত লেখক কবি হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। আপোনাৰ সামাজিক স্বীকৃতিয়ে এগৰাকী কমাং সুসন্তান হিচাপে সদৌ কমাং অপুনকো গৌৰৱান্বিত কৰিছে। কাজেই আমি সদৌ কমাং অপুনৰ তৰফৰ পৰা আজিৰ সেই সন্ধিক্ষণত আপোনাক সম্বৰ্ধনা জনাবলৈ পাই নথৈ আনন্দিত হৈছোঁ। আপোনাৰ কৰ্মপ্ৰেৰণাই আহি থকা কমাং বংশৰ নৱপ্ৰজন্মৰ প্ৰেৰণা আৰু আদৰ্শ হৈ ৰ'ব অনাগত দিনত। আজি এই সুন্দৰ দিনত আপোনাৰ কৰ্ম স্বীকৃতি স্বৰূপে সদৌ কমাং অপুন কেবাঙে সম্বৰ্ধনা জনাবলৈ পাই অত্যন্ত সুখী হৈছোঁ। ধেমাজি গৌৰৱ হিচাপে স্বীকৃতি পোৱা ভূষণে আমাকো আহ্লাদিত কৰিছে। আপোনাৰ কৰ্মৰাজি নতুন প্ৰজন্মৰ বাবে প্ৰেৰণাস্ৰোত হৈ ৰওক, পৰম পিতাই কৃপা কৰক। সদৌ শেষত আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। শ্ৰদ্ধা আৰু শুভেচ্ছাৰে বিশ্বেশ্বৰ কমাং সভাপতি, কোষেশ্বৰ কমাং কাৰ্যকৰী সভাপতি, ৰবীন কমাং সম্পাদক, সদৌ কমাং অপুন কেবাং।